हेलो स्टूडेंट्स वीडियो लो फैराडेस लॉ ऑफ इलेक्ट्रोलिसिस डिस्कस चेद्दाम इन द लास्ट वीडियो आई एक्सप्लेन्ड अबाउट इलेक्ट्रोलिसिस आ इलेक्ट्रोलिसिस लो बाय सेंडिंग हाउ मच करंट हाउ मच अमाउंट ऑफ सब्सटेंस डिपॉजिट्स आर लिबरेट्स हाउ मच अमाउंट ऑफ इलेक्ट्रोलाइट डिकंपोजेस क्वांटिटेटिवली वी कैन एक्सप्रेस इन फैराडेस लॉस ऑफ इलेक्ट्रोलिसिस फैराडे to explain the relation between quantity of current consumed and amount of substance formed to give that relation two laws he explained in that the first law is called first law of faraday's first law em cheptundi faraday's di ante the amount of substance deposited or liberated or dissolved at electrode is directly proportional to the quantity of current passed through the electrode or passed through the electrolyte electrolyte nunchi enta current pass ayindo daniki directly proportional ga untundi enta amount form avuddi anedi okay so that is called faraday's first law the amount of the amount of substance formed the amount of substance formed at electrode or the amount of substance formed anochu the amount of substance deposited or dissolved or liberated ani kuda rayochu the amount of substance deposited solid aithe deposit avuddi deposited आर लिबरेटेड गैस अयिते लिबरेट अवुद्दि लिबरेटेड ओकेला लिक्विड अयिते डिसॉल्व अवुद्दि डिसॉल्वड द अमाउंट ऑफ सब्सटेंस डिपॉजिटेड लिबरेटेड डिसॉल्व एट इलेक्ट्रोड इज डायरेक्टली प्रोपोर्शनल टू directly proportional to quantity of current or electricity quantity of current passed through the electrolyte or electrodes passed through the electrolyte okay itla manam cheppochu this is the definition of first law dinni mathematical ga etla relate chestam ikkada manam em ichchamu oka electrode daggara enta substance form avutundi so electrolysis lo meeku cheppanu kada here it is the electrolyte these are electrodes these are electrodes positive negative either positive or negative edo oka electrode teeskondi ee electrode daggara idi solid aithe deposit avuddi deeni meeda so enta amount deposit avutadi adi enta current pampicham ane dan meeda depend ayi untadi ekko current pampiste ekko amount deposit avuddi takku current pampiste takku amount deposit avuddi so ee quantity of current passed through this is directly proportional to amount of substance formed ani cheppam dinni mathematical ga etla cheptam ante weight of compound deposited or liberated gas aithe liberate avuddi kada aa deposited ledha liberated gas weight is proportional to quantity of current passed q so ikkada q anedi quantity of electric current passed so q anedi charge in coulombs current q అనేది కరెంట్ ఇన్ కూలంబ్స్ కరెంట్ ఇన్ కూలంబ్స్ ఓకే w అనేది అమౌంట్ ఆఫ్ సబ్స్టెన్స్ ఫార్మ్డ్ అమౌంట్ ఆఫ్ సబ్స్టెన్స్ ఫార్మ్డ్ ఓకే సో ఇది సో అమౌంట్ ఆఫ్ సబ్స్టెన్స్ ఫార్మ్డ్ ఎట్లా ఉంది డైరెక్ట్లీ ప్రొపోర్షనల్ ఉంది అయితే
మనకు తెలుసు కరెంట్ ఈజ్ ఈక్వల్స్ టు ఛార్జ్ బై టైమ్ లేదా కూలంబ్స్లో కరెంట్ ఈజ్ ఈక్వల్స్ టు కరెంట్ ఆంపియర్స్లో ఇంటూ టైమ్ వన్ ఆంపియర్ కరెంట్ వన్ సెకండ్ ఒక ఎలక్ట్రాన్ నుంచి పాస్ అయితే దాన్ని మనం కూలంబ్ అంటాం సో వన్ కూలంబ్ ఈజ్ ఈక్వల్స్ టు వన్ ఆంపియర్ కరెంట్ పాస్డ్ త్రూ వన్ సెకండ్ టైము వన్ ఆంపియర్ కరెంట్ పాస్ అయితే ఒక దాని నుంచి దేని నుంచి అయినా సరే దట్ ఈజ్ ఈక్వల్స్ టు వన్ కూలంబ్ సో హియర్ యూ కెన్ రైట్ క్యూ ఈజ్ ఈక్వల్స్ టు కరెంట్ పాస్డ్ ఇన్ ఆంపియర్స్ ఐ టైమ్ టీ సో క్యూ ఈజ్ ఈక్వల్స్ టు ఐటీ యూ కెన్ రైట్ అంటే హియర్ డబ్ల్యూ ఈజ్ ప్రపోర్షనల్ టు ఐటీ ఆల్సో యూ కెన్ రైట్ నౌ ఈ ప్రపోర్షనాలిటీ తీసేయాలంటే డబ్ల్యూ ఈజ్ ప్రపోర్షనల్ టు క్యూ కదా ప్రపోర్షనాలిటీ తీసేస్తే డబ్ల్యూ ఈజ్ ఈక్వల్స్ టు జెడ్ ఇంటూ క్యూ అని రాసుకోవచ్చు జెడ్ అనేది ప్రపోర్షనాలిటీ కాన్స్టెంట్ దీన్ని ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ అంటారు ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ ఈసీఈ ఎలక్ట్రోకెమికల్ ఈక్వివాలెంట్ అంటారు జెడ్ అనేది ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ అంటే ఇప్పుడు దీన్ని రాస్తే డబ్ల్యూ ఈజ్ ఈక్వల్ టు జెడ్ ఇంటూ ఐ ఇంటూ టీ అని చెప్పుకోవచ్చు జెడ్ ఇంటూ ఐ ఇంటూ టీ ఈ జెడ్కి యూనిట్స్ ఏముంటాయి ఈ జెడ్కి యూనిట్స్ ఏముంటాయంటే చూడండి ఇక్కడ వన్ కూలంబ్ కరెంట్ పంపించామనుకోను ఎంత డిపాజిట్ అవుద్దో అదే కదా జెడ్ ఇక్కడ క్యూ ఈజ్ ఈక్వల్ టు వన్ చేస్తే డబ్ల్యూ ఈజ్ ఈక్వల్ జెడ్ అవుద్ది లేదంటే ఇక్కడ వన్ ఆంపియర్ కరెంట్ వన్ సెకండ్ పంపించామనుకో ఇఫ్ ఐ ఈజ్ ఈక్వల్స్ టు వన్ టీ ఈజ్ ఈక్వల్స్ టు వన్ అప్పుడు ఏమవుద్ది వన్ ఇంటూ వన్ జెడ్ డబ్ల్యూ ఈజ్ ఈక్వల్ జెడ్ అవుద్ది ఇఫ్ ఐ ఈజ్ ఈక్వల్ టు వన్ టీ ఈజ్ ఈక్వల్ టు వన్ డబ్ల్యూ ఈజ్ ఈక్వల్స్ టు జెడ్ ఇట్లా డిఫైన్ చేయొచ్చు అంటే వెన్ వన్ ఆంపియర్ కరెంట్ ఈజ్ పాస్డ్ వన్ సెకండ్ టైమ్ త్రూ ఎలక్ట్రోడ్ దెన్ ద డిపాజిటెడ్ ఆర్ డిజాల్వ్డ్ ఆర్ లిబరేటెడ్ సబ్స్టెన్స్ వెయిట్ ఈజ్ ఈక్వల్స్ టు ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ లేదు జెడ్ రావాలి మీకు జెడ్ ఈజ్ ఈక్వల్ టు ఏం రాయొచ్చు డబ్ల్యూ బై క్యూ రాయొచ్చు కదా డబ్ల్యూ అంటే ఏంది వెయిట్ ఆఫ్ సబ్స్టెన్స్ ఫార్మ్డ్ అంటే గ్రామ్స్ క్యూ ఏంది కూలంబ్స్ సో దీనికి యూనిట్స్ ఏమొస్తాయి ఇప్పుడు మరి యూనిట్ వచ్చేసి గ్రామ్ పర్ కూలంబ్ వస్తుంది గ్రామ్ పర్ కూలంబ్ వస్తుంది ఎలక్ట్రోకెమికల్ ఈక్వలెంట్కి యూనిట్ గ్రామ్ పర్ కూలంబ్ వస్తుంది అంటే వన్ కూలంబ్ కరెంట్ పంపించినప్పుడు ఎంత సబ్స్టెన్స్ ఫామ్ అయిందో దాన్ని మనం ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ అంటాం ద అమౌంట్ ఆఫ్ సబ్స్టెన్స్ ఫామ్డ్ వెన్ వన్ కూలంబ్ కరెంట్ ఈజ్ పాస్డ్ ఈజ్ కాల్డ్ ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ రైట్ నౌ హియర్ వన్ కూలంబ్కి ఎలక్ట్రోకెమికల్ ఈక్వలెంట్ కదా ఇఫ్ యూ సెండ్ వన్ ఫారడే కరెంట్ వన్ ఫారడే మీన్స్ 96,500 కూలంబ్స్ వన్ ఫారడే ఈజ్ ఈక్వల్స్ టు 96,500 కూలంబ్స్ వన్ ఫారడే అంటే వన్ మోల్ ఎలక్ట్రాన్స్ ఛార్జ్ని వన్ ఫారడే అంటారు సో వన్ మోల్ ఎలక్ట్రాన్స్ ఛార్జ్ వన్ మోల్ ఎలక్ట్రాన్స్ ఛార్జ్ ఈజ్ ఈక్వల్ టు వన్ ఫారడే ఈజ్ ఈక్వల్ 96,500 కూలంబ్స్ నౌ వన్ కూలంబ్ కరెంట్కి మనకి వచ్చే సబ్స్టెన్స్ ఎంత జెడ్ ఇఫ్ యూ సెండ్ 96,500 కూలంబ్స్ అప్పుడు వచ్చేది ఏంటి అంటే అప్పుడు వచ్చేది క్యాపిటల్ ఈ దిస్ ఈజ్ కాల్డ్ ఈక్వలెంట్ వెయిట్ వీ విల్ గెట్ ఈక్వివాలెంట్ వెయిట్ ఈక్వలెంట్ వెయిట్ వస్తుంది ఈక్వలెంట్ వెయిట్ అంటే తెలుసు మీకు ఫస్ట్ ఇయర్ స్టాయికోమెట్రీలో చదువుతారు అండ్ సొల్యూషన్ నార్మాలిటీలో చదువుతారు ఈక్వలెంట్ వెయిట్ ఈజ్ నథింగ్ బట్ మాలిక్యులర్ వెయిట్ బై ఎన్ ఫ్యాక్టర్ లేదా మాలిక్యులర్ వెయిట్ బై వ్యాలెన్సీ వస్తుంది కొన్నిటికి ఎలిమెంట్స్ అయితే యాసిడ్స్ అయితే మాలిక్యులర్ వెయిట్ బై బేసిటీ వస్తుంది కదా సో హియర్ ఈక్వలెంట్ వెయిట్ ఈజ్ ఈక్వల్స్ టు ఈక్వలెంట్ వెయిట్ ఈజ్ ఈక్వల్స్ టు మాలిక్యులర్ వెయిట్ బై ఎక్స్ అంటే ఎన్ ఫ్యాక్టర్ మాలిక్యులర్ వెయిట్ బై ఎన్ ఫ్యాక్టర్ పెట్టుకోవచ్చు ఇప్పుడు ఈ తీసుకుంటామన్నమాట ఇక్కడ జెడ్ ప్లేస్లో ఈ రావాలి అంటే ఎట్లా ఇదేమో క్యాపిటల్ ఈ మరి వన్ కూలంబ్కి జెడ్ 96,500 కూలంబ్కి ఈ నువ్వు ఈ రాసావంటే బై 96,000 ఇప్పుడు క్యాపిటల్ ఈ ఈజ్ ఈక్వల్ టు ఏంటి
96,500 Z ఎట్లా సార్ 1 కూలంబ్ కి Z కదా ఎన్ని కూలంబ్స్ కి E అంటే 96,500 కూలంబ్స్ కి 96,500 Z మరి Z ఈజ్ ఈక్వల్ టు ఏంటి E బై 96,500 అంటే Z ప్లేస్ లో ఏం పెట్టొచ్చు మనం E బై 96,500 పెట్టొచ్చు సో అంటే ఇప్పుడు మనం ఇక్కడ ఏం రాయొచ్చు W ఈజ్ ఈక్వల్స్ టు క్యాపిటల్ E బై 96,500 IT సో ఇది కూడా ఫార్ములానే ఈ ఫార్ములాస్ మనకి ఫస్ట్ లా అని చెప్తాయి సో ఫస్ట్ లా ఫారడేస్ ఫస్ట్ లా ఫార్ములాస్ ఇది వీటి మీద ప్రాబ్లమ్స్ ఇంపార్టెంట్ మెయిన్స్లో అడ్వాన్స్లో సెవరల్ టైమ్స్ నీట్లో వీటి మీద ప్రాబ్లమ్స్ అడిగారు సో ఇప్పుడు ఆ ప్రాబ్లమ్స్ చూద్దాం వీటి మీద ఈ ఫార్ములాని యూజ్ చేసి చెప్పొచ్చు ప్రాబ్లమ్స్కి సొల్యూషన్ అసలు ఫార్ములా లేకుండా కూడా చెప్పొచ్చు సార్ ఫార్ములా లేకుండా ఎట్లా చెప్తారు సార్ సి ఫార్ములా లేకుండా ఎట్లా చెప్తామంటే ఒక చిన్న లాజిక్ తీసుకొని చెప్తామన్నమాట W ఈజ్ ఈక్వల్ టు ఏం చెప్పాం మనం E బై 96,500 అంటే ఏంటిది ఫారడే సో E బై ఫారడే ఇంటూ క్యూ లేదా ఐటీ W ఈజ్ ఈక్వల్స్ టు ఇక్కడ మనం ఏం రాసాము జెడ్ ఇంటూ క్యూ కదా జెడ్ అంటే E బై ఫారడే ఇంటూ క్యూ ఇప్పుడు క్యూ ఈజ్ ఈక్వల్ టు నువ్వు 96,500 కూలంబ్స్ కరెంట్ పంపించావనుకో క్యూ ఈజ్ ఈక్వల్ టు 96,500 కూలంబ్స్ అనుకో అప్పుడు ఏమవుతుంది ఇది కూడా ఫారడే అవుతుందిగా అంటే W ఈజ్ ఈక్వల్ టు E బై ఫారడే ఇంటూ ఫారడే ఈ క్యాన్సిల్ అయితే ఏమవుతుంది ఇది ఈక్వలెంట్ వెయిట్ ఈజ్ ఈక్వల్ టు వెయిట్ అంటే 1 ఫారడే కరెంట్ నువ్వు పంపిస్తే 1 ఫారడే కరెంట్ అంటే 96,500 కూలంబ్స్ కరెంట్ ఇఫ్ యూ సెండ్ దెన్ యూ విల్ గెట్ 1 ఈక్వలెంట్ వెయిట్ ఆఫ్ ది సబ్స్టెన్స్ సో ఈ లాజిక్ని తీసుకుంటామన్నమాట మనం సో ఇప్పుడు నేను చెప్పే లాజిక్ ఏంటంటే నువ్వు ఏ కాంపౌండ్ అయినా కానీ ఇర్రెస్పెక్టివ్ ఆఫ్ ది కాంపౌండ్ దట్ మే బి హైడ్రోజన్ దట్ మే బి కాపర్ దట్ మే బి సిల్వర్ దట్ మే బి క్లోరిన్ దట్ మే బి ఆక్సిజన్ వాట్ ఎవర్ ఇట్ మే బి ఇఫ్ యూ సెంట్ ఫర్ 1 ఫారడే కరెంట్ యూ విల్ గెట్ 1 ఈక్వలెంట్ వెయిట్ 1 ఈక్వివాలెంట్ వెయిట్ ఆఫ్ సబ్స్టెన్స్ విల్ ఫామ్ ఎనీ సబ్స్టెన్స్ ఇఫ్ యూ యూజ్ 1 ఫారడే కరెంట్ 1 ఈక్వలెంట్ వెయిట్ ఆఫ్ సబ్స్టెన్స్ విల్ ఫామ్ ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ యూజ్ 1 ఫారడే కరెంట్ దెన్ 1 ఈక్వలెంట్ హైడ్రోజన్ విల్ ఫామ్ 1 ఈక్వలెంట్ వెయిట్ హైడ్రోజన్ గ్యాస్ విల్ ఫామ్ 1 ఈక్వలెంట్ వెయిట్ హైడ్రోజన్ గ్యాస్ మీన్స్ వాట్ 1 గ్రామ్ ఆఫ్ హైడ్రోజన్ 1 గ్రామ్ ఆఫ్ హైడ్రోజన్ విల్ ఫామ్ 1 ఈక్వలెంట్ వెయిట్ మీన్స్ 1 గ్రామ్ వై బికాస్ మాలిక్యులర్ వెయిట్ ఈస్ 2 గ్రామ్స్ బై 2 హైడ్రోజన్స్ ఆర్ దేర్ నో సో కాబట్టి ఈక్వలెంట్ వెయిట్ ఆఫ్ హైడ్రోజన్ ఈజ్ 1 గ్రామ్ నెక్స్ట్ 1 గ్రామ్ మీన్స్ ఎట్ ఎస్టీపీ దగ్గర 2 గ్రామ్స్ హైడ్రోజన్ అంటే 1 మోల్ హైడ్రోజన్ సో 1 మోల్ హైడ్రోజన్ ఆక్యుపైస్ హౌ మచ్ వాల్యూమ్ ఏదైనా సరే ఎస్టీపీ దగ్గర 1 మోల్ గ్యాస్ ఆక్యుపైస్ 22.4 లీటర్స్ దాన్ని గ్రామ్ మోలార్ వాల్యూమ్ అంటాం కదా స్టాయికియోమెట్రీలో ఉంటుంది 22.4 లీటర్స్ 2 గ్రామ్స్ అంటే 1 మోల్ హైడ్రోజన్ గ్యాస్ ఆక్యుపైస్ హౌ మచ్ వాల్యూమ్ 22.4 లీటర్స్ మరి మనం 1 ఫారడే కరెంట్ యూజ్ చేస్తే ఎన్ని గ్రామ్స్ హైడ్రోజన్ వచ్చింది 1 గ్రామ్ సో 2 గ్రామ్స్ 22.4 లీటర్స్ ఆక్యుపై చేస్తే ఎట్ ఎస్టీపీ 1 గ్రామ్ హౌ మచ్ విల్ ఆక్యుపైస్ 11.2 కదా 11.2 లీటర్స్ సగమే కదా అందులో సో దట్ మీన్స్ ఇఫ్ యూ సెండ్ 1 ఫారడే కరెంట్ త్రూ ఎలక్ట్రోలైట్ ఇందులో ఇప్పుడు హెచ్ ప్లస్ ఉందనుకో వాటర్ అనుకో వాటర్ని ఎలక్ట్రోలసిస్ చేస్తున్నాం ఇఫ్ యూ సెండ్ 1 ఫారడే కరెంట్ దెన్ ఎట్ క్యాథోడ్ 1 గ్రామ్ ఈక్వలెంట్ ఆఫ్ హైడ్రోజన్ లిబరేట్స్ 1 గ్రామ్ ఈక్వలెంట్ మీన్స్ 1 గ్రామ్ ఆఫ్ హైడ్రోజన్ లిబరేట్స్ అంటే ఎన్ని లీటర్స్ ఎస్టీపీ దగ్గర 11.2 లీటర్స్ ఆఫ్ హైడ్రోజన్ లిబరేట్ అవుతుంది ఓకే సార్ ఇక్కడ హైడ్రోజన్ కాకుండా నేను వేరే తీసుకున్నా ఫర్ సపోజ్ కాపర్ సల్ఫేట్ తీసుకున్నా ఇక్కడ నేను ఇది కాపర్ సల్ఫేట్
ఇప్పుడు కాపర్ ఎంత ఫామ్ అయ్యిందో చెప్పండి. 1 ఫారడే పంపిస్తే 1 ఈక్వలెంట్ weight of copper ఫామ్ అవుతుంది. 1 ఈక్వలెంట్ weight of copper. కాపర్ ది ఈక్వలెంట్ weight ఎంతో అంతే. కాపర్ ఇక్కడ CuSO4 లో ఏ స్టేట్ లో ఉంటుంది? +2 స్టేట్ లో ఉంటుంది. కాబట్టి ఇట్స్ ఈక్వలెంట్ weight is equals to molecular weight by copper atomic weight అన్న తీసుకోండి. అటామిక్ వెయిట్ బై ఓన్లీ కాపర్ చెప్తున్నా నేను, Cu+2ది. Cu+2 అటామిక్ వెయిట్, సార్ ఇది +2 అయాన్ కదా సార్, అటామిక్ అంటున్నారు, అయానిక్ వెయిటే తీసుకోండి. ఫార్ములా వెయిట్ అంటారు యాక్చువల్గా, ఫార్ములా వెయిట్ అంటే అటామిక్ వెయిటే. బై ఛార్జ్ ఎంత ఉంది? 2. కాపర్ అటామిక్ వెయిట్ 63.5 బై 2 అంటే ఎంత? 31.75 వస్తుంది. అంతేనా? సో 1 ఈక్వలెంట్ వెయిట్ ఆఫ్ కాపర్ ఫామ్ అయ్యింది 1 ఫారడే, అంటే 31.75 గ్రామ్స్ కాపర్ ఫామ్ అవుతుంది. 31.75 గ్రామ్స్ అంటే 1 ఫారడే కరెంట్ యూజ్ చేస్తే 31.75. సార్ ఈ లాజిక్ మాకు అర్థం కాలేదు సార్. సో అయితే ఇంకొకటి చెప్తాను. ఇప్పుడు Cu+2 ఉంది, ఇది Cuగా మారాలి, అంతే కదా ఇక్కడ జరిగేది. ఎలక్ట్రోడ్ దగ్గర Cu+2 గెట్స్ కన్వర్టెడ్ ఇన్ టు Cu. How many electrons are required here? 2 electrons are required. 1 mole Cu+2 gets converted into Cu0. 2 moles of electrons are required here. 2 moles of electrons are required. 2 moles of electrons means 1 mole electron charge is 1 Faraday. 2 moles means 2 Faraday. So if you use 2 Faraday current, then Cu+2 gets converted into Cu. 2 Faraday current nu use chesthe Cu+2 Cu ga maarutadi. అంటే 1 మోల్ Cu వస్తుంది. 1 మోల్ Cu ఫామ్ అవుతుంది నీకు. 1 మోల్ Cu అంటే ఎంత? 63.5 గ్రామ్స్ ఫామ్ అవుతుంది. ఎప్పుడు? నువ్వు 2 ఫారడేస్ కరెంట్ యూజ్ చేస్తే. మరి ఇక్కడ మనం ఎంత యూజ్ చేస్తున్నాం? 1 ఫారడే. 1 ఫారడే యూజ్ చేస్తే ఎంత వస్తుంది? 1/2 మోల్ వస్తుంది. అంటే ఎంత? 31.75. ఇది కూడా అదే కదా నేను చెప్పింది. కాబట్టి 1 ఫారడే కరెంట్ యూజ్ చేస్తే అది ఏదైనా కానీ దాని ఈక్వలెంట్ వెయిట్కి ఈక్వల్ వస్తుంది. అట్లయినా చేయొచ్చు లేదా ఇట్లా తీసుకోవచ్చు. ఇందాక హైడ్రోజన్ తీసుకున్నాం, H+ ఎలక్ట్రాన్ గివ్స్ హైడ్రోజన్. ఇక్కడ 2H+ పెడితే 2 ఎలక్ట్రాన్స్ తీసుకొని H2 వస్తుంది. అంటే 2 ఫారడే కరెంట్ తీసుకుంటే నీకు 1 మోల్ హైడ్రోజన్ వస్తుంది. మరి 1 ఫారడే తీసుకుంటే 1/2 మోల్ వస్తుంది. అదే కదా చెప్పింది, 1/2 మోల్ అంటే 1 గ్రామ్, 1 మోల్ అంటే 2 గ్రామ్స్. ఓకే, సో వీటిని ప్రాబ్లమ్స్ చేసేటప్పుడు మీకు ఈజీ అవుతుంది. చూడండి, ఫార్ములాతో చెప్తా ప్రాబ్లమ్ని, ఎట్ ద సేమ్ టైం ఈ లాజిక్తో కూడా చెప్తా. లాజిక్తో ఒక్కసారి మీకు ఆ లాజిక్ మీకు స్ట్రైక్ అయిందంటే సో ఇంకా అసలు ప్రాబ్లం అవసరం లేదు. ఫారడేస్ లాలో ఏ క్వశ్చన్ వచ్చినా, ఎనీ క్వశ్చన్, ఎలాంటి క్వశ్చన్ వచ్చినా మీరు ఈజీగా ఫారడేస్ లాలో తీసుకుంటారు. ఇప్పుడు నేను ఇక్కడ క్వశ్చన్ ఒకటి రాసి మీకు చెప్తాను, పాస్ చేయి. See here, find the amount of copper deposited when 10 amperes current is used for 1 hour through copper sulfate electrolyte. Atomic weight of copper is 63.5 grams. ఇది క్వశ్చన్. ఇప్పుడు దీన్ని నేను లాజిక్తోని చేస్తాను, ఫార్ములాతోని చేస్తాను. సో హియర్ ఫస్ట్ ఐఎమ్ టేకింగ్ ఫార్ములా. మీకు ఏది ఈజీ అనిపిస్తే అది చేసుకోండి. So they are asking weight of copper deposited how much. The quantity of current passed is I is equals to 10 amperes. The time is 1 hour. 1 hour means 60 into 60 seconds. 1 hour means 60 minutes. 60 minutes means 60 into 60 seconds. Okay. I is there, T is there. Next, equivalent weight of copper. Equivalent weight of copper is equals to atomic weight by valency. Atomic weight by valency. Atomic weight by valency. Okay. That is equals to 63.5 by valency 2. Endukante copper in copper sulfate +2 lo undi. So valency is 2. That is 31.75. Okay. Right. W is equals to E by 96,500 into I into T. So W we want 31.75
by 96,500 into 10 into 60 into 60. So, దీన్ని సింప్లిఫై చేయాలి, దెన్ ఆన్సర్ యూ విల్ గెట్ 3600 into 10 36,000. సో 31.75 బై 96,500 into 36,000. సో 2 zeros gets cancelled. సో 31.75 360 965. సో ఇఫ్ యూ సింప్లిఫై దిస్ so here ఇది కొంచెం కాంప్లెక్స్గా ఉంది కదా, అంటే దీన్ని సింప్లిఫై చేయడం ఇదంతా కాకుండా ఓ పని చేస్తాను నేను. ఇక్కడ 10 బదులు 9.65 ఆంపియర్స్ తీసుకుంటా, అప్పుడు 9.65 ఇక్కడ కూడా 9.65 తీసుకుంటే, సో ఇప్పుడు చూడండి 9.65 ఇన్ 96,500లో ఈ 0000 క్యాన్సిల్ చేసేసేయండి. 965 100 టైమ్స్ పోతుంది. ఓకే, 6 6 36, సో 31.75 into 36 by 100. ఈ రెండు మల్టిప్లై చేయండి. సో 31.75 into 36, 6 5 30 42 3 45 6 4 10, 6 3 18 19, 3 5 15, 3 7 21 22, 3 1 3 2 5, 3 3 9, 0 0 3 14 11. సో 1 2 1 2, 11 43 by 100, దట్ ఈక్వల్స్ టు 11.43. సో 11.43 విల్ కమ్, 11.43 గ్రామ్స్ విల్ ఫామ్. ఓకే, ఇప్పుడు అట్లనే ఇక్కడ చూద్దాం 11.43. నౌ ఇప్పుడు దీన్నే లాజిక్తో చేద్దాం చూడండి. సియు ప్లస్ 2 బై టేకింగ్ 2 ఎలక్ట్రాన్స్ ఇట్ గివ్స్ సియు, అంటే 2 ఫారడేస్ కరెంట్ అంటే 2 into 96,500 కూలంబ్స్ కరెంట్ పంపిస్తే యూ విల్ గెట్ 1 మోల్ ఆఫ్ కాపర్. 1 మోల్ మీన్స్ 63.5 గ్రామ్స్. ఓకే, 2 into 96,500 కూలంబ్స్ పంపిస్తే 63.5 గ్రామ్స్ వస్తుంది. మరి మనం ఎంత పంపించాము, 9.65 into 60 into 60 కూలంబ్స్ పంపించాం. I into T is equal to Q, ఈ రెండు మల్టిప్లై చేస్తే కూలంబ్స్లో వస్తుంది. సో 60 into 60, దీన్ని 6 into 6 అనుకుందాం, 0 0 దీన్ని మల్టిప్లై చేస్తే 965 అయింది. 965 into 6 into 6కి ఎంత వస్తుంది, 2 into 96,500 కూలంబ్స్కి 63.5 గ్రామ్స్ వస్తే 965 into 6 into 6కి ఎంత వస్తుంది. సో 965 into 6 into 6 into 63.5 by 2 into 96,500. 965 96,500లో 100 టైమ్స్ పోతుంది. ఓకే, 2 31.75. ఓకే, 6 6 36 36 into 31.75 by 100. చూడండి మీకు ఇక్కడ ఏమొచ్చిందో, 31.75 into 36 by 100, 36 into 31.75 by 100, అంటే మీకు వచ్చే ఆన్సర్ 11.43 గ్రామ్స్. ఇది చేసిన ఫార్ములా, ఇక్కడ నేను ఎక్కడ ఫార్ములా యూజ్ చేయలే, బట్ ఐ గాట్ సేమ్. ఓకే, సో ఇంకొక ప్రాబ్లం చూద్దాం. చూడండి ఈ ప్రాబ్లంలో ద డెన్సిటీ ఆఫ్ కాపర్ ఈజ్ 8 గ్రామ్ పర్ సీసీ అని అన్నారు. నెంబర్ ఆఫ్ కూలంబ్స్ టు ప్లేట్ అన్ ఏరియా ఆఫ్ 10 సెంటీమీటర్ అండ్ బోత్ సైడ్స్ టు ఏ థిక్నెస్ ఆఫ్ 10 to the power -2 సెంటీమీటర్ యూజింగ్ కాపర్ సల్ఫేట్ సొల్యూషన్ యాజ్ ఎలక్ట్రోలైటీస్ అని ఇచ్చి ఆప్షన్స్ ఇచ్చారు. అంటే నీకు చూడండి ఇక్కడ 10 సెంటీమీటర్ ఇది ఏరియా. ఓకే, దీన్ని కాపర్తోని ఇది కోటింగ్ పడాలి, కాపర్ కోటింగ్ ఇవ్వాలి దీనికి. ఎంత థిక్నెస్ ఉండాలి కాపర్ కోటింగ్, దిస్ ప్లేట్ ఈజ్ ఏరియా ఇది ఉంది, దీనికి ఎంత థిక్నెస్ రావాలి 10 to the power -2.
So 10 to the power minus 2 thickness rawali, centimeter thickness. Ippudu ఈ కోటింగ్ చేయాలి అంటే ఎంత కరెంట్ పంపించాలి ఆ కాపర్ సల్ఫేట్ సొల్యూషన్లో ఇది పెట్టాము ఆ కాపర్ డిపాజిట్ అవ్వాలి దీని మీద కోటింగ్ పెయింట్ లాగా 10 టు ది పవర్ మైనస్ 2 సెంటీమీటర్ థిక్నెస్తోని పెయింట్ అవ్వాలి ఓకే ఫర్ సపోజ్ ఇది ఒక ప్లేట్ దీన్ని కాపర్ సల్ఫేట్లో పెట్టేసినాం దీని మీద ఇటు ఇటు రెండు పక్కల ఇటు రెండు వైపులా థిక్నెస్ 10 టు ది పవర్ మైనస్ 2 అంటే 0.01 సెంటీమీటర్ థిక్నెస్తోని కాపర్ అంతా డిపాజిట్ అవ్వాలి దానికోసం ఎన్ని కూలంబ్స్ కరెంట్ పంపించాలి అది క్వశ్చన్ ఇప్పుడు దీని వాల్యూమ్ ఎంతో కనుక్కుందాం వాల్యూమ్ ఆఫ్ ది ప్లేట్ వాల్యూమ్ ఆఫ్ అంటే ఇప్పుడు ఈ వాల్యూమ్ ఆఫ్ కాపర్ రిక్వైర్డ్ తీసుకుందాం సో వాల్యూమ్ ఆఫ్ కాపర్ రిక్వైర్డ్ లేకపోతే వాల్యూమ్ ఆఫ్ ది ప్లేట్ అనుకుందాం వాల్యూమ్ ఆఫ్ ది ప్లేట్ ఏమో ది థిక్నెస్తో కలిపితే 10 సెంటీమీటర్ ఇంటూ 10 టు ది పవర్ మైనస్ 2 సెంటీమీటర్ 10 ఇంటూ 10 10 స్క్వేర్ 10 టు ది పవర్ మైనస్ 2 అంటే 1 సీసీ వస్తుంది 1 సెంటీమీటర్ క్యూబ్ వస్తుంది దట్ ఈజ్ ఈక్వల్ 1 సీసీ ఓకే ఒకవైపు వాల్యూమ్ ఎంత అవుతుంది ప్లేట్ది అంటే 1 సీసీ రెండు వైపులు కదా మనం కాపర్ డిపాజిట్ అవ్వాలి బోత్ సైడ్స్ను 2 సీసీ అవుతుంది సో ఫర్ బోత్ సైడ్స్ వాల్యూమ్ ఈజ్ 2 సీసీ రైట్ 2 సీసీ కాపర్ ఈజ్ రిక్వైర్డ్ అది మనకు కావాల్సింది ఎంత సీసీ కావాలి 2 సీసీ కాపర్ కావాలి మనకి 2 సెంటీమీటర్ క్యూబిక్ కాపర్ కావాలి కాపర్ డెన్సిటీ ఎంత 8 గ్రామ్స్ పర్ సీసీ సో డెన్సిటీ ఆఫ్ కాపర్ ఎంత ఇచ్చారు 8 గ్రామ్ పర్ సీసీ అంటే 1 సెంటీమీటర్ క్యూబ్ 1 సెంటీమీటర్ క్యూబ్ వాల్యూమ్ ఉన్న కాపర్ వెయిట్ ఎంత 8 గ్రామ్స్ మనకు కావాల్సిన కాపర్ ఎంత 2 సీసీ సో 1 సీసీకి 8 గ్రామ్స్ కాపర్ ఉంటుంది 1 సీసీ వాల్యూమ్ తీసుకుంటే నువ్వు 8 గ్రామ్స్ కాపర్ ఉంటుంది దెన్ ఇఫ్ యూ టేక్ 2 సీసీ దెన్ డెఫినెట్లీ 16 గ్రామ్స్ ఆఫ్ కాపర్ ఈజ్ రిక్వైర్డ్ 16 గ్రామ్స్ కాపర్ ఈజ్ రిక్వైర్డ్ అంటే మనకు కావాల్సిన కాపర్ ఎంత డిపాజిట్ అవ్వాల్సిన కాపర్ 16 గ్రామ్స్ అది సో వెయిట్ ఆఫ్ కాపర్ విల్ బి 16 గ్రామ్స్ వెయిట్ ఈజ్ ఈక్వల్స్ టు 16 గ్రామ్స్ యూ కెన్ యూజ్ ద ఫార్ములా డబ్ల్యూ ఈజ్ ఈక్వల్స్ టు E/96,500 × C ఇది యూజ్ చేయొచ్చు కూలమ్స్ సో అయితే దీనికి కాపర్ ఈక్వలెంట్ వెయిట్ తెలవాలి అది 31.75 సో డబ్ల్యూ తెలుసు 16 31.75 తెలుసు 96,500 తెలుసు సి యూ కెన్ క్యాలిక్యులేట్ ఇది ఒక మెథడ్ లేదు అంటే 1 ఫారడే కరెంట్ అంటే 1 ఫారడే కరెంట్ అంటే 96,500 కూలమ్స్ యూజ్ చేస్తే మనకి 31.75 గ్రామ్స్ వస్తుంది మరి 16 గ్రామ్స్ కావాలంటే ఎంత యూజ్ చేయాలి 31.75 అంటే అప్రాక్సిమేట్లీ 32 కదా 32లో హాఫ్ 16 అంటే ఇందులో కూడా హాఫ్ 96,500లో హాఫ్ ఎంత 48,000 ఇది ఆన్సర్ అవ్వాలి సో చూడండి 16 × 96,500 × 31.7 16 × 96,500 × 31.75 దీన్ని నేను 32 అనుకుంటా అప్రాక్సిమేట్గా 2 అవుతుంది సో 48250 అవుతుంది 48250 ఈజ్ ద రైట్ ఆన్సర్ నువ్వు ఇక్కడ చేసిన అంతే 31.75 అయ్యి ఇక్కడ 16 ఈజ్ ఈక్వల్స్ టు 31.75 ఓకే సారీ కనిపించట్లేదేమో ఇక్కడ చూడండి ఇది తీసుకోండి ఇది డబ్ల్యూ అంటే 16 కదా 16 ఈజ్ ఈక్వల్స్ టు 31.75 × 96,500 × C ఇక్కడ సి అంటే సి అని కాదు కూలమ్స్లో అని కూలమ్స్ క్యూ ఇప్పుడు క్యూ ఈజ్ ఈక్వల్ కావాలి కూలమ్స్లో మనకి చార్జ్ ఇది ఇది 16 × 96,500 × 31.75 16 1 16 2 సేమ్ అదే వస్తుంది 48250 సో ఫస్ట్ ఆప్షన్ ఈజ్ ద రైట్ ఆన్సర్ ఇట్లా చేయాల్సి ఉంటుంది సో ఇంకొక మోడల్ చెప్పి ప్రాబ్లం సెకండ్ లా ఆఫ్ ఫారడేస్ చూద్దాం ఇంకొక మోడల్ చెప్పిన తర్వాత సెకండ్ లా ఆఫ్ ఫారడే చూద్దాం సి హియర్ ద అనదర్ ప్రాబ్లం ఇన్ ఏ హైడ్రోజన్ ఆక్సిజన్ ఫ్యూయల్ సెల్ 67.2 లీటర్స్ ఆఫ్ హైడ్రోజన్ ఎట్ ఎస్టీపీ ఈజ్ యూజ్డ్ ఇన్ 5 మినిట్స్
In 5 minutes time, 67.2 liters of hydrogen is used. What is the average current produced? That is the question. Here solution is, if you use 1 Faraday current, then 11.2 liters hydrogen liberates. Me explain chesanu concept, explain chesinappudu 11.2 liters ante 1 equivalent hydrogen liberate avutadi. If you use 1 Faraday current, 1 equivalent of hydrogen gas liberates ante 11.2 liters at STP liberates. Mari 11.2 liters hydrogen gas consume ayyindante 1 Faraday current produces, reverse kada. Okay, so 1 Faraday gives, 1 Faraday electricity gives 11.2 liters hydrogen at STP. Okay, that means, so 11.2 liters hydrogen when consumed 1 Faraday current produces, 1 Faraday current produces. So how many liters of hydrogen consumed? 67.2 liters hydrogen when consumed, how many farads will produce? 67.2 into 1 by 11.2. So 11.2, how many times? 6 times. Because 11 6 are 66, 2 6 are 12, 67.2, 6. So 6 Faraday current produce avutadi. Okay, 6 Faraday current. 6 Faraday current ante 6 into 96,500 coulombs current produce avutadi. Right. Ikkada Q is equals to, current in coulombs Q is equals to I into T. I emo amperes, TMO in seconds. ఎందుకంటే ఇక్కడ కూలంబ్స్లో అడగలేదు మనని, ఆంపియర్స్లో అడిగారు మనకి. ఐ అడిగారు, ఐ ఈజ్ ఈక్వల్ టు ఎంత అన్నారు. క్యూ తెలుసు మనకి, టీ కూడా ఇచ్చారు 5 మినిట్స్ అని, ఐ కనుక్కోవాలి. సో ఐ ఈజ్ ఈక్వల్స్ టు క్యూ బై టీ. క్యూ ఎంత? 6 × 96,500 బై టీ ఎంత? 5 మినిట్స్ అంటే 5 × 60. ఓకే, సో 0 0 క్యాన్సిల్, 6 6 క్యాన్సిల్. ఇప్పుడు 5తో చేయాలి. 5 1 5 4 46, 5 9 are 45, 1 15, 5 3 are 0 0. So 1930 amperes వస్తుంది, 1930 amperes. So 4th ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్. ఇట్లా మనం చేసేసుకోవచ్చు. ఓకే, ఇట్లా చేసేసుకోవచ్చు. రైట్, ఇప్పుడు సెకండ్ లా చూద్దాం. సెకండ్ లా, సో వాట్ ఈజ్ ఫారడేస్ సెకండ్ లా అనేది చూద్దాం. సి, టైం వేస్ట్ అవ్వద్దని ముందే రాశాను. సెకండ్ లా, వెన్ సేమ్ క్వాంటిటీ ఆఫ్ కరెంట్ ఈజ్ పాస్డ్ త్రూ డిఫరెంట్ ఎలక్ట్రోలైట్స్ విచ్ ఆర్ కనెక్టెడ్ ఇన్ సిరీస్, అంటే మనం వాటిని సిరీస్లో కనెక్ట్ చేసినప్పుడు మాత్రమే సేమ్ కరెంట్ ఆఫ్ ఎలక్ట్రిసిటీ పాస్ అవుతుంది. ఓకే, సో వెన్ ద సేమ్ కరెంట్ ఆర్ సేమ్ క్వాంటిటీ ఆఫ్ ఎలక్ట్రిసిటీ ఈజ్ పాస్డ్ త్రూ డిఫరెంట్ ఎలక్ట్రోలైట్స్ విచ్ ఆర్ కనెక్టెడ్ ఇన్ సిరీస్ through different electrolytes which are connected in series, rasina raipoyanem kadu, weights of the substances deposited are liberated. If it is solid deposits, if it is gas liberates, liberated will be in the ratio of their equivalent weights. What equivalent weights ratio lo deposit avutai ledha liberate avutai meer itlena raayachu ledha, the weights of substances deposited is directly proportional to their equivalent weights ani kuda raayachu. అంటే వాటి ఈక్వలెంట్ వెయిట్స్ని బట్టి డిపాజిట్ అవుతాయి. ఈక్వలెంట్ వెయిట్ ఎక్కువ ఉంటే ఎక్కువ డిపాజిట్ అవుతుంది, తక్కువ ఉంటే తక్కువ డిపాజిట్ అవుతుంది, లేదా రేషియోస్ అయినా చెప్పొచ్చు. ఓకే, ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ ఈ దీన్ని ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఇది ఒక ఎలక్ట్రోలైట్, ఇది ఒక ఎలక్ట్రోలైట్, ఇది ఒక ఎలక్ట్రోలైట్. ఇక్కడ 3 ఎలక్ట్రోలైట్స్ తీసుకున్నాం. ఇన్ దిస్ ఐఎమ్ టేకింగ్ కాపర్ సల్ఫేట్ తీసుకుంటా. ఇక్కడ నేను సిల్వర్ నైట్రేట్ తీసుకున్నాను, ఇక్కడ జింక్ సల్ఫేట్ తీసుకున్నాను. ఓకే, జింక్ సల్ఫేట్ తీసుకున్నాను. ఇవి 3 డిఫరెంట్ ఎలక్ట్రోలైట్స్, డిఫరెంట్ ఎలక్ట్రోలైట్ సెల్స్. వీటిని సిరీస్లో కనెక్ట్ చేస్తే
సిరీస్ బల్బులు అంటారు చూసారా, అట్లా సిరీస్లో కనెక్ట్ చేస్తే బ్యాటరీకి. ఇప్పుడు ఇందులో ఎంత పవర్ సప్లై అయిందో ఇందులో అంతే అవుతుంది, ఇందులో కూడా అంతే అవుతుంది. పవర్ సప్లై సేమ్ ఉంటుంది, ఒక దాంట్లో ఎంత అయిందో రిమైనింగ్ రెండింటిలో కూడా అంతే ఉంటుంది అన్నమాట. సో ఇక్కడ పవర్ సప్లై సేమ్ ఉంటుంది, అదే ఇక్కడ రాసాం. వెన్ సేమ్ క్వాంటిటీ ఆఫ్ కరెంట్ ఈజ్ పాస్డ్ త్రూ డిఫరెంట్ ఎలక్ట్రోలైట్స్, సేమ్ క్వాంటిటీ డిఫరెంట్ ఎలక్ట్రోలైట్స్లో ఫామ్ అయిన పాస్ అయినప్పుడు ఎలక్ట్రోడ్స్ దగ్గర డిపాజిట్ అయ్యే వెయిట్స్ ఉంటాయి కదా, ఈ సబ్స్టెన్స్ వెయిట్. ఇక్కడ కాపర్ ఉంది, సియూ ప్లస్ టూ. ఇది ఒక ఎలక్ట్రోడ్ దగ్గర, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది పాజిటివ్ ఎలక్ట్రోడ్, ఇది నెగిటివ్ ఎలక్ట్రోడ్ అనుకుందాం. నెగిటివ్ ఎలక్ట్రోడ్ క్యాథోడ్ కాబట్టి ఈ కాపర్ దీని దగ్గర డిపాజిట్ అవుతుంది, ఇక్కడ డిపాజిట్ అవుతుంది. ఇక్కడ డిపాజిట్ అయిన కాపర్ వెయిట్ దాని ఈక్వలెంట్ వెయిట్కి డైరెక్ట్లీ ప్రపోర్షనల్ ఉంటుంది. అదే ఇక్కడైతే సిల్వర్ డిపాజిట్ అవుతుంది, ఇక్కడ జింక్ డిపాజిట్ అవుతుంది. ఇక్కడ డిపాజిట్ అయిన సబ్స్టెన్సెస్ లేదా లిబరేట్ అయిన సబ్స్టెన్సెస్, ఇప్పుడు ఇక్కడ ఎస్ఓ ఫోర్ ఉంది, ఆక్సిజన్ లిబరేట్ అవుతుంది ఇక్కడ నుంచి. ఇక్కడ ఎన్ఓ త్రీ ఉంది, ఆక్సిజన్ లిబరేట్ అవుతుంది. ఇక్కడ ఎస్ఓ ఫోర్ ఆక్సిజన్. సో లిబరేట్ అయినాయి కానీ డిపాజిట్ అయినాయి కానీ సబ్స్టెన్స్ వెయిట్స్ తీసుకుంటే వాటి ఈక్వలెంట్ వెయిట్ రేషియోలో ఉంటాయి. ఫర్ ఎగ్జాంపుల్ ఇక్కడ కాపర్ ఉంది, వెయిట్ ఆఫ్ కాపర్ డిపాజిట్ అయింది ఎంత అనేది చూస్తే, వెయిట్ ఆఫ్ కాపర్ డిపాజిటెడ్ బై వెయిట్ ఆఫ్ సిల్వర్ డిపాజిటెడ్ మీరు తీసుకుంటే అవి ఏ రేషియోలో ఉంటాయంటే, ఈక్వలెంట్ వెయిట్ ఆఫ్ కాపర్ బై ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ రేషియోలో ఉంటాయి. సో అంటే ఏంది, ఈ రెండు ప్రపోర్షనలే కదా, వెయిట్ ఆఫ్ కాపర్ బై వెయిట్ ఆఫ్ సిల్వర్ ఇజ్ ఈక్వల్ టు ఈక్వలెంట్ వెయిట్ ఆఫ్ కాపర్ బై ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ వస్తుంది. మీరు ఈ రెండు కంపేర్ చేశారనుకో, అప్పుడు ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ బై వెయిట్ ఆఫ్ జింక్ ఇజ్ ఈక్వల్స్ టు ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ బై ఈక్వలెంట్ వెయిట్ ఆఫ్ జింక్ వస్తుంది. అంటే వెయిట్ ఆఫ్ కాపర్ ఈజ్ టు వెయిట్ ఆఫ్ సిల్వర్ ఈజ్ టు వెయిట్ ఆఫ్ జింక్ ఏ రేషియోలో ఉంటాయి, ఈక్వలెంట్ వెయిట్ ఆఫ్ కాపర్ ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ ఈక్వలెంట్ వెయిట్ ఆఫ్ జింక్ రేషియోలో ఉంటాయి. అంటే ఇప్పుడు మీరు ఇట్లా కూడా రాయొచ్చు, వెయిట్ ఆఫ్ కాపర్ బై ఈక్వలెంట్ వెయిట్ ఆఫ్ కాపర్ ఇజ్ ఈక్వల్స్ టు వెయిట్ ఆఫ్ సిల్వర్ బై ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ దట్ ఈక్వల్స్ టు వెయిట్ ఆఫ్ జింక్ బై ఈక్వలెంట్ వెయిట్ ఆఫ్ జింక్, అట్లా కూడా రాసుకోవచ్చు. దిస్ ఈజ్ నథింగ్ బట్ సెకండ్, అంటే సెకండ్ లా ఆఫ్ ఫారడేస్ అనేది ఎక్స్టెన్షన్ ఆఫ్ ది ఫస్ట్ లా. మేము మనం ఫస్ట్ లాలోనే చెప్పేశాం ఈక్వలెంట్ వెయిట్ రేషియోలో ఉంటుందని. వన్ ఫారడే కరెంట్ పంపిస్తే వన్ ఈక్వలెంట్ వస్తుంది ఏదైనా సరే. ఇప్పుడు ఇందులో నుంచి వన్ ఫారడే పంపించామనుకో, ఇక్కడ వన్ ఫారడేనే ఉంటుంది, ఇక్కడ వన్ ఫారడేనే ఉంటుంది. అంటే ఇక్కడ వన్ ఈక్వలెంట్ వెయిట్ ఆఫ్ కాపర్ వస్తే ఇక్కడ వన్ ఈక్వలెంట్ వెయిట్ ఆఫ్ సిల్వర్ వస్తుంది, ఇక్కడ వన్ ఈక్వలెంట్ వెయిట్ ఆఫ్ జింక్ వస్తుంది. ఓకే, వన్ ఈక్వలెంట్ ఆఫ్ కాపర్ అంటే 31.75 grams ఉంటుంది, ఎందుకంటే దీని అటామిక్ వెయిట్ 63/2. సిల్వర్ ప్లస్ వన్ కదా, దీని అటామిక్ వెయిట్ 108 by 1, దట్ ఈజ్ 108 grams. నువ్వు వన్ ఫారడే కరెంట్ కాపర్ సల్ఫేట్ సిల్వర్ నైట్రేట్ జింక్ సల్ఫేట్ నుంచి పంపిస్తే క్యాథోడ్ దగ్గర కాపర్ 31.75 grams ఇక్కడ డిపాజిట్ అయితే, ఇక్కడ క్యాథోడ్ దగ్గర మిడిల్ దాంట్లో 108 grams సిల్వర్ డిపాజిట్ అవుద్ది. ఇక్కడ జింక్ జెడ్ఎన్ ప్లస్ టూ కదా, దీని అటామిక్ వెయిట్ బై వ్యాలెన్సీ టూ, అటామిక్ వెయిట్ వచ్చి 65.3/2, అంటే ఎంత వస్తుంది 32.67 వస్తుంది. అంటే ఇక్కడ 31.75, ఇక్కడ 32.6 grams, ఇక్కడ 108 grams. ఎక్కడ ఎక్కువ వచ్చింది, సిల్వర్లో వన్ అటామిక్ వెయిట్ మాస్ వచ్చింది, అంటే ఆల్మోస్ట్ 1 mole సిల్వర్ ఇక్కడ డిపాజిట్ అయింది, కానీ 0.5 mole కాపరే డిపాజిట్ అయింది, ఇక్కడ 0.5 mole జింకే డిపాజిట్ అయింది. ఇది ఎందుకు సార్, ఇక్కడ 0.5 mole ఎందుకైంది, ఇక్కడ 1 mole ఏంటంటే అది వ్యాలెన్సీ. ఇక్కడ ఏజీ ప్లస్ ఏజీగా మారడానికి ఒక ఎలక్ట్రాన్ సరిపోద్ది కదా, ఏజీ ప్లస్ ఏజీగా మారాలి అంటే, సో 1 electron ఈజ్ ఎనఫ్. 1 mole ఏజీ ప్లస్ ఏజీగా మారాలంటే 1 mole ఎలక్ట్రాన్స్ ఎనఫ్, 1 mole ఎలక్ట్రాన్ ఛార్జ్ 1 farad. బట్ కాపర్ మారాలంటే 1 mole సియూ ప్లస్ టూ ఎట్లా మారుతుంది, బై టేకింగ్ 2 electrons ఓన్లీ ఇట్ కెన్ కన్వర్ట్ ఇన్ టు కాపర్. ఓకే, సిల్వర్ ప్లస్ బై టేకింగ్ 1 mole ఇట్ గివ్స్ సిల్వర్ సాలిడ్. జింక్ ప్లస్ టూ, ఇది డిశ్చార్జ్ అవ్వాలంటే 2 moles ఎలక్ట్రాన్స్ కావాలి. కాబట్టి ఇక్కడ 2 farad అయితే 1 mole వస్తుంది, అంటే 65.3 grams వస్తుంది, కానీ 1 farad పంపించాం కదా, కాబట్టి అందులో 0.5 వస్తుంది, అంటే 32.6.
ఇక్కడ 2 మోల్స్ ఎలక్ట్రాన్స్ అంటే 2 ఫారడే కరెంట్ పంపిస్తే 1 మోల్ వచ్చేది 1 మోల్ కాపర్ weight ఎంత అంటే 63.5 అది వచ్చేది కానీ 1 ఫారడేనే పంపించాం 1 మోల్ ఎలక్ట్రాన్స్ ఏ పంపించాం కాబట్టి ఇక్కడ హాఫ్ వచ్చింది బట్ సిల్వర్ కు 1 మోల్ చాలు 1 మోల్ ఎలక్ట్రాన్స్ చాలు టు గెట్ 1 మోల్ ఏ సిల్వర్ 108 గ్రామ్స్ అంటే ఇదంతా దేని మీద డిపెండ్ అయ్యిందంటే ఈక్వలెంట్ weights మీద ఈక్వలెంట్ weight దేని మీద డిపెండ్ అవుద్ది వాలెన్సీ మీద ఛార్జ్ మీద ఇది 2 వాలెన్సీ ఉంది కాబట్టి హాఫ్ వచ్చింది ఇది 1 వాలెన్సీ ఉంది కాబట్టి ఫుల్ వచ్చింది సో కాబట్టి ఇఫ్ యు సెండ్ సేమ్ అమౌంట్ ఆఫ్ కరెంట్ త్రూ ఆల్ ద ఎలక్ట్రోలైట్ డిఫరెంట్ ఎలక్ట్రోలైట్స్ నుంచి సేమ్ అమౌంట్ ఆఫ్ కరెంట్ పంపిస్తే సేమ్ ఈక్వలెంట్స్ ఆఫ్ కాంపౌండ్ సబ్స్టెన్సెస్ డిపాజిట్ అవుతాయి ఇది ఎన్ని ఈక్వలెంట్స్ డిపాజిట్ అయితే ఇది అన్నీ వస్తుంది ఇది 1 ఈక్వలెంట్ కాపర్ వచ్చింది 1 ఈక్వలెంట్ సిల్వర్ వచ్చింది 1 ఈక్వలెంట్ జింక్ వచ్చింది ఈక్వలెంట్ వెయిట్స్ డిఫరెంట్ గా ఉన్నాయి వాటి కానీ 1 ఈక్వలెంట్ వస్తుంది నువ్వు 2 ఫారడే కరెంట్ పంపించావు అనుకో ఇక్కడ 2 ఫారడే కాపర్ వస్తుంది 2 ఈక్వలెంట్స్ కాపర్ వస్తుంది 2 ఈక్వలెంట్స్ సిల్వర్ వస్తుంది 2 ఈక్వలెంట్స్ జింక్ వస్తుంది కాబట్టి ఎంత ఫామ్ అవుతుంది అనేది నువ్వు ఎంత కరెంట్ పంపించావో దానికి ఈక్వలెంట్స్ వస్తాయి when the same current is passed through different electrolytes the deposited compounds or the deposited substance are in their equivalent weight ratio that is second law of faraday's okay ikkla manam faraday's laws ni cheppochu ee faraday's laws lo problems ni logic telisthe easy ga cheyochu inka konni problems meeru own ga cheyandi and once again I am saying meeku video nachithe like cheyandi okay adi matram marchipokandi రైట్ సో నెక్స్ట్ కంటిన్యూషన్ మళ్ళీ కొంచెం గ్యాప్ ఇచ్చి చేస్తాను ఓకే బికాజ్ కొంతమంది స్టూడెంట్స్ ఎలక్ట్రా కెమిస్ట్రీ అంటారు కొంతమంది డి బ్లాక్ అంటారు కొంతమంది కోఆర్డినేషన్ అంటారు కొంతమంది థెర్మోడైనమిక్స్ కంటిన్యూ చేయమంటారు కొంతమంది స్టేట్స్ ఆఫ్ మ్యాటర్ కంటే సో అందరినీ సాటిస్ఫై చేయడం కోసం మధ్య మధ్యలో ఆఫ్ చేయాల్సి వస్తుంది కట్ చేసి మళ్ళీ వేరే చాప్టర్ చెప్పాల్సి వస్తుంది ఓకే థ్యాంక్ యూ